ใส่ ใส่ ตัวใหญ่บ่ เอ๊ะ โอ้ ใส่งามอยู่ขนาดนี้ โอ้ มาแล้วแต้มที่สอง โอ้ย มาเด้อขวัญเอ้ย ปรบมือ ปรบมือ โอ้โห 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 ใส่สวยๆ ครับ โชว์กัน โชว์กัน ครับ ก็กราบสวัสดีนะที่มาหาอยู่หากินทุกท่านนะครับผม มื้อนี้ออกหมายมาตกปลาเมจิน่าอีกคือเก่าครับ มื้อนี้ออกมากับทีมงานครับ มื้อนี้มีครอบครัวพี่โจมานำ มานำกันสามสี่คนครับผม กำลังจัดเตรียมอุปกรณ์อยู่ สำหรับเหยื่อก็ผสมไปแล้วครับนี่ ผู้ใดที่ยังบ่ฮู้วิธีการผสมเหยื่อก็เข้าไปรับชมได้ EP 32 นะครับผม ก็ผมได้เฮ็ดคลิปสอนไว้แล้วนะครับ ว่ามีอีหยังแน่เนาะ มื้อนี้พี่โจบอกว่าสิเอาแต่ไซส์งามๆ ว่าซั่นครับ คัดไซส์ นี่ครับ พี่โยมายังบ่ได้ตกปลาเลย แล้วได้ปลาแล้ว เบิ่งผลงาน นี่หมานแล้ว นี่คนญี่ปุ่นตกได้ครับ เพิ่นให้มา นี่หมาน หมานแต่ยังบ่ตกเลยเนาะ โอเคครับผม เดี๋ยวเฮารอรับชมผลงานพร้อมๆ กันครับ ชมบรรยากาศครับผม มาลุ้นนำกันครับมื้อนี้ ลมแฮงแน่จักหน่อยนะครับ พี่โยได้แล้วเนาะ โอ้ ไซส์งามเลย いいサイズ นะครับ ได้โชว์ โชว์หน้าๆ ดู โอ้ แต้มแรกแหกหมานเลยพี่โย ผมก็ได้นะครับ ตัวหนึ่งนี่ แต่มันหักบ่แต้มใหญ่ครับ แต้มน้อย ฮะ บ่แล้ว ยังบ่ได้ถิ่มเอาบ่ มันแต้มน้อยไหม บ่แล้ว อยู่นี่แล้ว หาเจียเจ้าเอาซั่นดอก ก็ย้อนว่าตัวแรกเลยเอาไป เบิ่งครับ นั่นน่ะ มันจะมีปลาทูมาเข้าเนาะ เพราะว่าเพิ่น คนญี่ปุ่นตกปลาทู เอาติดแล้วครับ คนญี่ปุ่นตกปลาทูก็ได้อยู่ครับผม แต่ปลาทูน้อยครับ ปลาน้อย โอ้ ตัวนี้ โอ้ ปล่อยครับ ปล่อย ไซส์บ่ค่อยสวยปานใด คือบ่หาผู้ถังมาใส่เดี๋ยว ตัวน้อยนะครับนี่ ลูกมันบ่เนี่ย นี่มีมาเป็นช่วง เป็นช่วงนี่แหละ เอ้ย มาเด้อ ตัวใดมันสิถึงคาดเข้ามา อยู่เมื่อกี้ ปลาทูคือบ่เข้ามาวะ ติดแล้ว ติดแล้วครับ โอ้โห กดปิดกล้องเสยไป มาแล้ว ตัวเก่าป่ะนี่ โอ้ย ใส่หน่อยเด้ เอาบ่ยายแต้ว ค่อยปล่อยไปแล้วเลยแต้มแรก เอากูถังมา โอ้ย หลุดมือซะเนาะ เอาอีกแล้ว โอ้ย ปลาอีหยังคือบ่ดึง คือทรงหนักๆ ปลาอิหยังวะ โอ้ย ทีเดียว วาย โอ้ มันคือได้หนักๆ วะ โอ้ ใส่งามเอาเลย ได้พี่โจ อายบ่ อายบ่ ว้า ใส่งามเลยครับนั่นน่ะ อีไซสุแน่ โอ้ย แต้มแรก มันมันครับ ใส่บักงามเลย โอ้ พี่โจ้ แพ้ผมเด้อเจ้า ใส่น้อยนี่ให้พี่โจ้นะครับ เด้อเจ้า โอ้ย แม่นบ่ล่ะ ที่บ่หลุดบ่ เอาจะใส่งามๆ ครับ แล้วน่ะ มานแล้ว มานแล้ว ปลาใส่สวยเลย ใส่สวยๆ เลยปลา โอ้ เสียทีแต่มันล้มนี่แหละ เบ็ดก็สิของกันได้บ่นี่ จมแล้ว จมแล้ว เอา เจ้า เจ้า ถึงแล้ว เอา ไงวะ โอ้โหย โอ้ ใส่งามเลยครับ โอ้ ใส่งามเลย โอ้ มันนะวะ ครับ นั่นน่ะ พี่โยเราใหญ่หมองมาหมองไม่ครับ ได้มาแล้วแต้มหนึ่งครับ แต้มบักงามนะครับ ใหญ่เลย เดี๋ยวผมไปเก็บอุปกรณ์ใหญ่มาพี่ ครับ นั่นน่ะ ใหญ่หมองมาหมองไม่ครับผม หมองพี่โยเราตกนี่ ไม่รู้ นี่หมานบ่ ลมแฮงๆ ครับ มื้อนี้เป็นเงียบๆ ครับ ปลาครับ พอดีออกหมายตรงกับวันพระพร้อมครับผม บ่ค่อยหมานเลยครับมื้อนี้ มา เออ เอ้ย โอ้ย ลม โยนเหยื่อก็บ่ได้ โอ้ เป็นอุปสรรคอีหลีครับ นั่นน่ะ มื้อนี้ ติดแล้วครับ นั่นน่ะ โอ้ วู้ฮู้ ได้แล้ว ได้แล้ว โอ้ ขึ้นฝั่งก่อน เดี๋ยวมันหลุด ไซส์งามๆ ไซส์งามๆ ยายแต้ว โอ้ เนี่ยครับ นั่นน่ะ ปลามีแต่ไซส์นี่แหละครับผม งามครับ โว้ว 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 ไซส์สวยๆ ครับ นั่นน่ะ โชว์กัน โชว์กัน ลุ้นต่อครับ นั่นน่ะ ลุ้นอีก คือทรงเขาอะ คือทรงเนี่ยตัวใหญ่ครับ เอา นะครับ ผมต้องยืนไกลฝั่งแน่นะครับ เพราะว่าคลื่นมันซัดเข้ามา มันอาจจะเปียกได้นะครับนะ ป้อมผมก็จักอยู่ไสหรอก บ่ได้เลี้ยวไปเห็นฮอดป้อม เมื่อกี้ฟลุกคือยังไดได้ตัวใหญ่ ก็ได้แต้มสวยๆ หลายแต้มนะครับ แต่ผมแบบบ่ค่อยได้เปิดกล้องนะครับนั่นน่ะ เพราะว่าน้ำมันสาดขึ้นมาครับผม วนหลายก็เป็นปลาปลากระเป้าครับ ปลาปลากระเป้าเข้าดีๆ ครับ เบ็ดก็ขาดไปดุ เอา เดี๋ยวไปเห็นฮอดป้อมเจ้าของแล้ว โอ้ มาเด้อขวัญเอ้ย โอ้ย ยก ยก ยกเลย บ่คล่องดอก ฮะ ยกเลย บ่คล่องดอก โอ้ มาแล้ว แต้มที่ 2 โอ้ย มาเด้อขวัญเอ้ย ปรบมือ ปรบมือ ว้า คือได้แต้มงามแท้ โอ้ล่ะ หมู่เขาได้เป็น 10 แล้ว เจ้าของไม่ได้สองตัว น้ำสาดขึ้นมาเปียกไปครับนั่นน่ะ โอ้ย ตาย ที่ได้ย้ายหม่องเด้อบัดนี้ เดี๋ยวสิหนาว เดี๋ยวไปเซ็ตกล้องกัน กล้องเปียกน้ำวะ เอาละครับนั่นน่ะ ผมก็ดีตกเป็นบาทสุดท้ายแล้วครับผม เหยื่อผมก็สิเบิดแล้วเนาะ เดี๋ยวถ้าพวกพี่โยที่ตกอีกอะ เดี๋ยวผมจะขึ้นไปนั่งรอนะครับ บ่ไหวครับผม เปียกหนาวครับ อ่ะ ลุ้น มีแต้มวะ เฮ้ย เนี่ย รอให้มันเบิด เอ้า ยังบ่พอ รอให้มันเบิด คือสิเงียบแล้วครับ เบิ่งทรงแล้วปลาบ่มีแล้ว โอ้ย โอเคนะครับ แล้วน่ะก็คือสิบ่มีแต้มแล้วครับผม เดี๋ยวผมเก็บอุปกรณ์เก็บเบ็ดแป๊บหนึ่งนะครับ เดี๋ยวสิพาไปรับชมผลงานนะครับผม ว่าได้น้อยได้หลายนะครับมื้อนี้ คลิปก็บ่ค่อยได้ถ่ายให้น่ารับชมนะครับผม ขอโทษขออภัยนะครับผม เคยถ่ายเป็นบางช่วงบางตอนครับ โอเคนะครับ แล้วนะ มื้อนี้ก็สิพากันกลับบ้านแล้วครับผม พี่โยก็ตกรออยู่ครับผม มาเบิ่งผลงานนำกันครับ มื้อนี้ โอ้ ถือว่าหมานๆ อยู่ครับผม บ่ได้หลายครับ เพราะว่าตัวน้อยก็บ่ค่อยเอานะครับ ปล่อย นี่ครับ ก็มีแต่ไซส์งามๆ นะครับผม ว้าว คือไซส์งามเลย พี่โยได้อีกแล้วตัวหนึ่ง โอ้ ได้ตัวใหญ่เลย เดี๋ยวผมพาไปเบิ่งครับ ใส่ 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 ตัวใหญ่บ่ เอ๊ะ โอ้ ไซส์งามอยู่ครับนั่นน่ะนี่ เราบ่มีโต มีโต โอ้ ไซส์สวย ไซส์สวย ท้องไข่ข้างล่างเด้ อิ่มเหยื่อบ่ ไปเบิ่งผลงานพี่โจครับ ไปเบิ่งผลงานพี่โจ ผลงานพี่โจกับเมียครับ นี่ให้กูถังนี่ นี่นะ บ่ค่อยได้หลายปานใดครับ แต่ก็มีแต่ไซส์งามๆ คือกันครับผม ปลา ครับผม นะ โอ้โห ใส่ตาฝ่ามือด้วยครับผม โอเคนะครับนั่นน่ะ สำหรับคลิปนี้ผมก็ขอลาหน้าเพียงเท่านี้นะครับเนาะ เดี๋ยวให้พวกพี่โยตกอีกจักคราวหนึ่งก็สิพากันกลับบ้านแล้วครับผม มืดแล้ว พระอาทิตย์ก็เริ่มตกดินแล้วครับผม นี่ เดี๋ยวบ่ค่อยเห็น โอเคนะครับผม พ้อกันคลิปหน้าครับ หน้าท่านใดที่เพิ่งเข้ามารับชมก็ฝากกดไลค์ กดแชร์ กดติดตามไว้ครับ เพื่อที่จะได้พลาดคลิปต่อไปนะครับผม สำหรับคลิปนี้ขอลาหน้าไปเพียงเท่านี้ครับผม ครับ สวัสดีครับ เอา เย็ดเจ้าได้อีกแล้ว โอ้โห ปลาแดง